মি আজি মহাসভার জন্মলগ্নত্ত যেতাই জন্ম দিয়েছিলাম, আজি সত্যাগ্রহ যে সমাজর বিশাল যে সত্যাগ্রহ, আমার সমাজ এহানর চিন্তা করে না, রাজ্য এহানর দেখি যে কাল করে আছে সমাজ এহানর। ঔ দৌ গিরিগিথানি যেতাই হংকরেছিলা ঔদিনকার দিন তানু হাবিরে মি আজি আকসাটে মি পুণ্যে তুমি তানুরে হমা কাকরুরি। যে যে গিরিগিথানি আমারে পথ দেহিয়া গেছিগা, ভাষা আন্দোলনর মাধ্যমে, নানান আন্দোলনর মাধ্যমে, এ সমাজর টিকিয়া থানার কা বুলিয়া, তানুর গিরিগিথানির লগে মি আজি মি মঞ্চত্ত করি মি মোর পক্ষত্ত সাধারণ মোর হমা কাকরুরি। আজি যে বৈষ্ণব গিরিগিথানি আসি, বুজন গিরিগিথানি, যেতাই দীর্ঘদিনে আন্দোলন ছাড়া তে জিংতা অনা নুয়ারের তারা। আন্দোলনর আগে আনে গেছিগা। আজিও আমার মুখপাত্র আসে, আমার চন্দ্রকান্ত দা আসে, গিরকা আসে, যেগই নুয়ালা পত্রিকা চালিয়া বা বিভিন্ন এর মাধ্যমে সমাজ এহানরে, আমার সাহিত্যরে বহুত আগুয়া নেসেগা গিরক শ্রীজুর ভক্তি কাকরুরি। আকৌ বুজন যেতা আসি মোর লগর মারুপ মাসাং আসি হাবিরে মি মোর পুণ্যিঙর তরি মোর বানা নুংশি বারো শুভেচ্ছা বারো সংগ্রামী অভিনন্দন জানিয়া দিয়াক চুটি মাত্র যাউসা গিরিগিথানি। মি কালিয়া আসুগো গিরিগিথানি, আজিকার সম্মেলন টাইম না হুঙ্গা বুলিয়া। কালিও আমি আয়াও নাও বহেছি, আয়াও কালি লগে ডিসি অফিসে গেলগা আমার হাবিয়ার পাস, কর্পাস পান্ডেগো আমার, এগুলো আমার নানান ধরনর সমাজেও ভুল, নানান ভুল, মানে, বাতাবরণ তৈরি অসে, অথচ আমি কামও করে নুয়ারিয়ার। কারণ এগোর কা বুলিয়া গেলগা কালি আমি ডিসি অফিসে গিয়া মোর লগে সহযোগিতা করলো আমার কেন্দ্রীয় কমিটির ওয়ার্কিং প্রেসিডেন্ট প্রভাস কান্তি সিংহ, আমার সহ-সভাপতি জ্যোতিকান্ত সিংহ আসে। আমি গিয়া আমার যাতে, আমার যে গভর্নিং বডি হংকরেছি, তরা করে মিটিং আহান ডাহানি কা বুলিয়া আমি কার্যকরী ব্যবস্থা করলাম। গিরকাসে আমার সম্মতি প্রদান করলাম। আমি 5 তারিখে বইয়া আমি governing body meeting আহান বইয়া আমার কর্পাস ফান্ডর পূর্ণ আমি কামে কাজে আমি আগুইতাম। বলো মি আয়াও নাও বসু, কালি আমি সন্ধ্যাতেও আমি বসছিলাম সাহিত্য পরিষদর মিটিংয়ে, রাতি 9টা, 9:30টা পেয়া বইয়া আমি এতা নানান কোনো আজিকার কর্মসূচি কিসাদে আমি তরা করে করিয়া জানার তার ব্যাপারে চিন্তা চর্চা করিয়া অ্যাডভান্স আমি আগুয়ে আসছি। আজিও বিয়ানে গিরি মোটা খানিক করিল, মানে মি নিয়াম ক্ষমা করে হাবি স্বর্ণ মনে বসাতে, মনে ক্ষমা করে দিবা। মি আজি বিয়ানে সাংবাদিক সম্মেলন, সাংবাদিক আমি মনে মাতলো, "স্যার, আপনি আইসেন, আপনার সঙ্গে আমরা কিছু বইতাম।" আচ্ছা, ঠিক আছে, আপনারা একটু তাড়াতাড়ি আইলে আমরা 10টার সময় থেকে প্রোগ্রাম। না, আমরা এক্স্যাক্টলি 10টায় আইতেছি, আর শুধু 15-20 মিনিট লাগবে, আমি বললাম। কিন্তু আইতে আইতে গিরিগিথানির বাইতে বাইতে 11টা বাজে লাগাতে। তানুরে ইরাজিরি করি আমার যে কামর বিরাট যে কর্মযজ্ঞ যে মুঙে যায়, এগরে এক্সপ্লেনেশন কিতা, ব্যাখ্যা টেখ্যা দিয়া, আমার লেরিক লেসু, আমার ভবিষ্যৎ কিতা, আমার পরিকল্পনা কিতা, সাহিত্য পরিষদ, এতা কিতা ইয়ারি খানিয়ান বইলা গিরিগিথানি। ঔহান আমি গিরিগিথানিরে তুমি ক্ষমা প্রার্থীর সময় আনিল, কিন্তু ইচ্ছাকৃত নাগই। আশা করি হাবি মোরে ক্ষমা করে দিতাঙাই। আমি আশা করতাঙাই হাবিহানে সহযোগিতালো, আমারতা কম দিন, সময় কম, দুদিনকার দিনে আর আসলে মহাসভার সাথে বিশাল মানে প্ল্যাটফর্ম আহানর সাহিত্য পরিষদ, সংস্কৃতি পরিষদ ইত্যাদি বিভাগলো যে দিনে সাফিসিয়েন্ট নাগই। হানতে হাবিয়েও যাতে আমার সহযোগিতা করিয়া, সভাপতি মণ্ডলীর সহযোগিতা করিয়া আমার যেতা আলোচনা হইতে কম সময়ের ভিতরে আমি যাতে উল্লেখ করে পারিনি, ওগুলো হাবি খেয়াল করে হাবি কোঅপারেশন করে দিতাঙাই। হেইতা আন্ডা নিয়ে মি মোর বক্তব্য আনে পেয়ে গ্রহণ করলু। ধন্যবাদ। বিষ্ণুপ্রিয়া মণিপুরী ভাষা পুঞ্চিপালক, নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভা পুঞ্চিপালক, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদ পুঞ্চিপালক, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতি পুঞ্চিপালক, আমার পঞ্চ শহীদ পুঞ্চিপালক। মহিলা শহীদ। জনমায়া, যে শহীদর সালেদে আমি ত্যাগর রাজবাবু সিংহ, গিরীন্দ্র সিংহ, সলিল সিংহ, সুদেষ্ণা সিংহ, বিমল সিংহ, যে পঞ্চ শহীদর সালে আমি জানে আরাকউ সংগ্রামী অনা হিকেছি, তানুরে আজি নিংসিং অইয়া, তানুর স্মৃতিতে মি মোর পুংনিঙর, মি মোর হমা কাত কটুরে মোর বক্তব্য আমি পেলম করলু। ধন্যবাদ।